ไปไป สวัสดีเจริญพรทุกท่านนะครับ เดี๋ยวมื้อนี้นะครับจะพาลูกสมุนและเด็กน้อยพวกนี้ไปให้อาหารปลานะครับ ในสระที่อยู่ในดอนพระแก้วนะครับ แล้วก็พาพวกอั่งเปากะทิ แล้วถังเงินไปเล่นน้ำนำนะครับ ไป แล้วมึงมาสิเป็นยังไง นี่เส้นทางเข้าไปในดอนนะครับ ไปสระภูแก้ว เดี๋ยวเป็นทางซีเมนต์นะครับ ไปไปไป มื้อนี้คือหลายแท้วะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เอาไปกะทิไป ฝนบ่มาดอก มันเอิ้นยาก มันรำคาญซุ่มสู โอ้ บ่ได้ผ่านมากวดก่อน ตอนนี้ 5 โมงแลงนะครับ 5 โมงแลง มื้อนี้เป็นวันพระ เด็กน้อยก็จะไปสรงน้ำแล้วก็ไปทำวัตรนะครับ พวกเด็กน้อยพวกนี้ก็จะไปอาบน้ำมา นอนวัดนะครับ ถือศีลกับพวกยายพวกแม่เพิ่น ตัวนี้ก็จะเป็นพระราชศาลภูแก้วนะครับ เป็นที่สักการะของชาวบ้านนะครับ ศาลาหลวงปู่แก้ว เห็นว่าคนเขาจะมาขอพงขอพร มาขอโชคขอลาภนะครับ บางคนไปต่างประเทศ ไปต่างจังหวัด ไปภารกิจนั้นภารกิจนี้ เพิ่นก็จะมาขอพรหลวงปู่แก้วนะครับ มาขอพรมาไหว้ ไปแล้ว ไปแล้ว ไป ถัง อย่าเพิ่งให้มันลงเด้อ อย่าเพิ่งให้มันลงเด้อ ปลาดุกยักษ์นะครับ หลายขนาดเลย จักไผมาปล่อยไปเถอะ ตอนใดดอกบ่ฮู้คือกัน ไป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  ฮอดแล้วครับ สระภูแก้ว ระวังมือเด้อ มือเด้อ โอ้ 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 เอาไม้ตีก่อน เอาไม้ตีก่อน ไม้ตีน้ำก่อน ลงไปเลย ลงไป ลงไป บักสังหนี จะลงเลย พ่อ ตอนนี้เอาเข้าหว่าน เข้าหว่าน เข้าหว่าน เสียดมาน้ำกัน หว่านใกล้ๆ โยน โยน เดี๋ยว เดี๋ยว หว่านแห้งๆ ตุ้มโลด เออ เสียงประทัดมาแล้ว ประทัดอยู่บ้านผม เบาๆ เบาๆ ค่อยๆ หว่านตัวนี้ เออ มันสิมาบ่วะมื้อนี้ สิมาสาย เฮ้ย มันกระโบะ โป๊ะ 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 บรรยากาศนะครับ มันคือนานมากแต่ว่าเที่ยวนี้วะ นะ อิ่มบ่ มันมียานพวกนี้บ่ พวกนี้เสียงดังโพดบ่ ฮะ มันมาหลายคนอยู่ เออ มันเสียงดัง ค่อยๆ เด้อ ค่อยๆ อย่าปาก พี่มันบ่นอยู่นี่ครับ เซาคุย เซาคุย มาแล้วบ่ นี่เบิ่งอ่าน นานมากแต่ว่ามื้อนี้วะ หว่านลงโลด ค่ำละ หว่านลง นี่ลุงยีฟองมัน เออ หว่านลง หว่านลง เดี๋ยวเราไปเฮ็ดแนวอื่น เออ อย่าหว่านใส่หมาติล่ะ จังเล่นน้ำ แหมลงโลด แหมลงโลด เอา ไปเอาน้ำมาตอนนี้ เบิดแล้วบ่ เบิดแล้วก็ไปตักน้ำคือจังมื้อนั่นล่ะ เอา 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 มันคือบ่มาวะมื้อนี้วะ โอ้ย เพิ่นดู เฮ้ย หมามันกลายเป็นสีส้ม หมาย้อมสี หมาย้อมสีน้ำหมาก มันคือ เฮ้ย ปลาคือบ่มามื้อนี้ โอ้ย เสียงดังหลาย ปลาบ่มาเลยพวก เอาน้ำมา บัดตอนนี้มาสาดล้างไอ้ศาลาออก มา มา อุ้ย นี่ปลาดุก ได้มาแล้วบ่ เอามาอีกถังหนึ่งครับ ใช้ปลาดุก มันบ่อนแบบไง กูได้รับมันเลย พี่ไปไป ไปเลย ออก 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 หลีก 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 กูโตแบบตามมาแบบนี้ อุ้ย มันก็มาไหม นี่ นี่ พูดเลย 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 มาแล้ว มาแล้ว โอ้ มันเพิ่งมา พุ้น พุ้น ดำๆ มาเบิ่งดำแบบใหญ่ ไปนั่นมีอยู่ เออ มันมา มันมีอยู่ตัวดำปึ๊ดเลย มันบ่ขึ้นแล้วล่ะ เพราะว่าเขามันจมลงแล้ว ไป ปัตตานี ค่ำละ หัวอาหารครับ มันมีแต่เขา เขามันจมลง เออ มันก็มุดลงไปกินแน่น้ำ เขามันจม เขามันจมลง มันมุดไปกินแล้วล่ะ พุ้นนะ มันขึ้นไปพุ้น มันก็ขึ้น ไป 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 ยุงหลาย มื้อหน้าค่อยมาใหม่ ไป ติ ไป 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 เอ้ย ยุงหลาย ยุงหลาย ไป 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 พอละ พอละ ไป ประมาณนี้เด้อครับ เดี๋ยวมื้อหน้าสิพามาเบิ่งใหม่ อันนี้ได้แต่เขามา เดี๋ยวมื้อหน้าสิซื้อหัวอาหารมาให้ มันจังสิได้เห็นตัวปลาเด้อครับ เจริญพรทุกท่านเด้อครับ